서현이가 있고 만약에 승환이 형이 있다. 나보고 선택권을 줘서 너가 어떤 공을 칠 거야 그러면 난 승환이 형. 승환이 형은 스피드는 막 150 뭐 중반까지 나오긴 했지만 140 후반, 150 초반이었어. 체감 속도는 엄청 좋았지. 오승환 선배님이 돌직구 시절 때는 승환 형이 투구할 때 스텝이 조금 독특하잖아. 거기서 1차적으로 타이밍을 뺏기고 공이 그냥 진짜 쭉 살아와. 그래서 이제 보인단 말이야. 다음에 칠 것 같다면 너는 투구 폼에 공포감이 있잖아. 공포가 좀 많이 들어갔어요. 그러니까 타자 나올 때 슥 빠지는 사람들 많지. 그런 투수들 싫다고 타자들은. 내가 프로 하면서 160을 쳐본 기억이 없었던 것 같아.